내꺼 하자 내가 날 사갔네 내가 날 사갔네 내가 날 끝까지 최근 찍혀 안녕 안녕 Hello 라이브 진짜 오랜만에 갔어요 내가 날 사갔네 안녕 안녕 너무 오랜만이다 그쵸 그쵸 오랜만이에요 안녕 오랜만에 인사드리려고 라이브를 켜봤어요 그쵸 진짜 오랜만이죠 오랜만에 인사드리려고 라이브를 켜봤어요 그쵸 오늘 어떻게 지내요 보고싶지 보고싶지 언제 볼 수 있을까 coast o o o o a 앙 은 오늘 시간 스케줄 지고 집에 가는 길에 금요일인데 비까지 와서 장난이 많게 해요. 그래서 오랜만에 켠 인사해요. 지금 집에 가는 길이에요. 퇴근길. 진짜 놀랄만한 일이 다가오고 있다고. 날이 추워졌어. 오늘 진짜 춥더라고요. 잠기 조심해야 돼요. 이럴 때. 보고 싶어요. 오늘 뭐 했냐고요? 오늘 머리 감았어요. 오늘 머리 감상하려고요. 오늘 머리 감상하려고요. 오마이도 돌아왔네 이러다 오빠도 돌아오겠어 와 진짜 진짜 오랜만에.. 오랜만에가 아니구나 근데 이제 해도 새벽 스케줄이 진짜 힘든 것 같아 지금 휴게소 돌려가지고 라면 먹고 호두과자 사서 가는 중이에요 진짜 오빠까지 들어왔네 아니 엄마 아빠 오빠는 좀 연락 문자해 피곤해 보여요 지금? 피곤해 보여? 피곤해 저녁에 엄마가 들어와 그래 어딜 들어가 은정 언니도 들어왔어? 왜 들어와? 너무 오랜만에 했나? 은정 언니 나 집에 가는 길이야 너무 피곤하다 왜 다들 연락을 하지 라이브를 너무 오랜만에 했어 이렇게 다들 들어오나? 하하하 신정 따자하오 하하하 이거 음 은정 언니 온 것 같으죠? 미치겠다 우리 오빠는 왜 매일 인스타 라이브 와가지고 은정 언니한테 인사하고 있는거야? 하하하 이거 너무 예쁘게 생겼네 은정 언니 집에서 봤던 애랑 다르게 생겼어? 다른가? 많이 다른데? 아 둘이 둘이 아니 팬분들이 나 이거 이거 지금 손백한다고 머리 염색했는데 이거를 빨리 실물로 가야되는데 안그럼 머리 색깔 금방 빠진단 말이야 이게 지금 몇 번 염색한거야 불쏘 이 머리 한 번은 실물로 가야 내가 다시 덮지 하하하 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 더 예쁜 게 실물로 언제방? 내가 머리 색깔 뭘로 할까요? 해가지고 물어봤는데 애쉬 그레이가 진짜 많은 거예요. 내가 처음 보는 색깔도 있었고 근데 애쉬 그레이, 아, 그냥 해봐야겠다 하고 질러버렸지. 그게 가장 많았어. 애쉬 그레이에 백발도 있고, 막 금발도 있고 보라색, 빨간색, 거의 색깔 다 나온 것 같아요. 근데 그 중에서도 애쉬 그레이가 많아. 그래서 애쉬 그레이를 해봐. 근데 점점 물이 빠지고 있어요, 여러분. 금방 이 머리 색깔은 사라질 것 같아. 이제 머리도 엄청 상해가지고 더 염색을 할 수 있어. 머리를 말리는 게 두 시간이 걸리는 거예요. 두 시간이 뭐야? 안 말라. 큰일 났어. 담은 게 다 DasLand, 유럽, 하다란 말이에요. 네, 전부 다 염색이에요. 아, 방금 진짜 피근해 보였어요. crux 칭찹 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 피곤해 오늘 몇 시에 일어났지? 오늘 4시 반에 일어났어 4시 반에 일어났어 근데 오랜만에 헤어웨터로 되어 있어서 인살랑 추억 게임 봤죠? 추억 게임 봤지? 67번 괜히 막 음이 보여 내 생일이잖아 어디 가냐고? 집에 간다니까 집에 가는 길이에요 진짜 오랜만에 그냥 인사하고 싶어서 라이브 켰어요 엔젤 스니까 딱 6시 20분에 끌게요 여러분 집에 곧 만날 거니까 그쵸? 2분 남았어요 여러분 2분 남았어 이거 또 라이브 왜 저장 안 해줬냐고 뭐라고 하지 마요 저장 안 할 거니까 2분 남은 점프 3분 남은 점이 가능 먹지 말고 조금만 기다려요 저녁 맛있는 거 먹고 날 좀 추워지니까 공기 조심하시고 자주는 못하겠지만 간간히 할게요 이렇게 건강 잘 챙기고 있어요 여러분 내가 컴백할 땐 이 머리 색깔이 아닐 수도 있어 머리 색이 금방 빠져서 달라져 있을 수도 있어 그러니까 빨리 지금 캡쳐해놔 이 머리 아티스 색깔 맘에 드는데 캡쳐 타임 하나 둘 셋 아티스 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 됐다 20분이다 안녕 여러분 고마워요 굿바이 아티스 아티스 감사합니다.